สำหรับมื้อนี้ เฮาสิมาต่อจากมื้อก่อน เฉลยวิชาวินัยมุข เล่ม 3 เด้อ นักธรรมชั้นเอก ที่เฮาเขียนปัญหา เสียดายอาจารย์บ่ได้เข้ามาเนาะ ง่ายๆ ข้อที่ 1 สังฆกรรมมีเท่าไหร่อะไรบ้าง ข้อที่ 2 กรรมวิบากมีเท่าไหร่อะไรบ้าง ข้อที่ 3 สีมามีกี่อย่างอะไรบ้าง ข้อที่ 4 เจ้าหน้าที่อันสงฆ์จะพึงสมมุติมีเท่าไหร่อะไรบ้าง ข้อที่ 5 ผ้าอันควรทำกฐินมีเท่าไหร่อะไรบ้าง 6 อธิษฐานผ้ากฐินด้วยผ้าสังฆาฏิว่าอย่างไร 7 อธิษฐานผ้ากฐินด้วยผ้าอุตราสงค์ว่าอย่างไร 8 อธิษฐานผ้ากฐินด้วยผ้าอันตรวาสกว่าอย่างไร 9 การบรรพชาด้วยไตรสรณคมน์แบ่งเป็นกี่ตอน อะไรบ้าง 10 ในอุปสมบทกรรม อัพภบุคคลหมายถึงใคร จำแนกโดยประเภทมีอะไรบ้าง อันนี้คือปัญหานักธรรมชั้นเอก เฮาก็จะมาเฉลย สังฆกรรม คำว่าสังฆกรรมก็คือ กิจของสงฆ์ กิจของสงฆ์คือสิ่งที่สงฆ์จะพึงทำ กรรมที่สงฆ์จะพึง กรรมที่สงฆ์จะพึงทำ เขาเอิ้นว่าสังฆกรรม ก็คือทุกอย่างที่พระภิกษุเนี่ยจะพึงทำร่วมกัน เขาเอิ้นว่าสังฆกรรม สังฆกรรมเนี่ยในพระธรรมวินัยจะมีอยู่สี่อย่าง หนึ่ง อปโลกนกรรม สอง ยติกรรม สาม ยติทุติยกรรม สี่ ยติจตุตถกรรม เอาละ หนึ่ง อปโลกนกรรมคือหยัง ก็คือหนึ่ง อปโลกนกรรม กรรมอันทำด้วยการบอกกันไม่ต้องตั้งญัตติ สอง ยติกรรม กรรมอันทำด้วยตั้งญัตติ ไม่ต้องสวดอนุสาวนา สาม ยติทุติยกรรม กรรมอันทำด้วยตั้งญัตติแล้วสวดอนุสาวนาหนเดียว สี่ ยติจตุตถกรรม กรรมอันทำด้วยตั้งญัตติแล้วสวดอนุสาวนาสามหน อปโลกนกรรมที่เฮาเห็นก็คือหนึ่ง อปโลกอาหารยามเช้า ยักเข ภันเต สังโฆ ชานาตุ ที่เพิ่นกล่าว จะอปโลกอาหาร จะเป็นอปโลกนกรรม บ่ต้องทำในโรงอุโบสถก็ได้ หรือการบอกพันธุกรรม คือการปลงผมให้นาคที่จะบวชเป็นสามเณร ต้องบอก ก็จัดเป็นอปโลกนกรรม สอง ยติกรรมคือหยัง คือการสวดพระปาฏิโมกข์ คือมื้อวานเนี่ย พระอาจารย์เพิ่นสวดภิกขุปาฏิโมกข์ จัดเป็นยติกรรม ต้องทำในสีมาเท่านั้น สาม ยติทุติยกรรม เช่นการสวดให้ผ้ากฐิน หลังจากออกพรรษาแล้วจะมีงานบุญกฐิน ต้องสวดให้ผ้ากฐิน เอิ้นว่ายติทุติยกรรมเป็นต้น สี่ ยติจตุตถกรรม เช่นการอุปสมบท การบวชเป็นภิกษุในพระศาสนา ต้องใส่ยติจตุตถกรรม เป็นยติจตุตถกรรม ก็คือต้องใส่กรรมวาจาที่มียติเป็นที่สี่ สวดอนุสาวนาสามครั้ง หรือแม้กระทั่งการออกอัพภานก็จัดเป็นยติจตุตถกรรมเช่นเดียวกัน ซึ่งอาศัยสงฆ์ตั้งแต่ 21 รูปขึ้นไป ซึ่งจัดอยู่ในหมวดของวีสติวรรค คือหมวดของภิกษุ 20 รูป ต้องอาศัยสงฆ์ทั้งหมด 21 รูปขึ้นไป ข้อที่สอง กรรมวิบัติมีเท่าไหร่อะไรบ้าง กรรมวิบัติก็คือกรรมวิบัติ กรรมเสีย คือสังฆกรรมมันเสีย สังฆกรรมมันใส่บ่ได้ ลักษณะแบบนี้นะ ก็จะมีอยู่สี่อย่าง หนึ่ง วัตถุวิบัติ หรือว่าวิบัติโดยวัตถุ เช่น บวชคนอายุบ่ครบ 20 ปี เป็นต้น สอง สีมาวิบัติ หรือวิบัติโดยสีมา เช่น สีมาคาบเกี่ยวกัน เป็นสีมาสังกละ สาม วิบัติโดยปริสะ หรือว่าปริสะวิบัติ ก็คือประชุมสงฆ์บ่ครบองค์ ตัวอย่างออกอัพภานต้องอาศัยสงฆ์ 21 รูปขึ้นไปแบบนี้ แต่ว่ามีสงฆ์เพียง 15 รูป ก็บ่สามารถที่จะออกอัพภานได้ ให้อัพภานได้ จึงเป็นวิบัติโดยปริสะ ข้อที่สี่ วิบัติโดยกรรมวาจา หรือว่ากรรมวาจาวิบัติ เช่นสวดบกพร่อง มีการบ่ตั้งญัตติ หรือบ่สวดอนุสาวนาจั่งใดจั่งหนึ่ง ข้อที่สาม สีมามีกี่อย่างอะไรบ้าง สีมาเนี่ยมีอยู่สองอย่าง หนึ่ง ภัททสีมา สอง อภัททสีมา ภัททสีมา เขตอันสงฆ์กำหนดเอาเอง แปลว่าแดนที่ผูก สอง อภัททสีมา เขตอันเขากำหนดไว้เอง โดยปกติของบ้านเมือง แปลว่าแดนบ่ได้ผูก เว้าภาษาบ้านเฮาเนาะ เข้าใจง่าย ข้อที่สี่ เจ้าหน้าที่ที่สงฆ์จะพึงสมมุติ มีเท่าไหร่อะไรบ้าง เจ้าหน้าที่ที่สงฆ์จะพึงสมมุตินะ เจ้าหน้าที่ที่สงฆ์ควรสมมุติให้รับบทบาทหน้าที่ จะมีอยู่ห้าหน้าที่นะครับ ข้อที่หนึ่ง เจ้าหน้าที่แห่งจีวร สอง เจ้าหน้าที่แห่งอาหาร สาม เจ้าหน้าที่แห่งเสนาสนะ สี่ เจ้าหน้าที่แห่งอาราม ห้า เจ้าหน้าที่แห่งคลัง เจ้าหน้าที่เอิ้นว่าเจ้าอธิการนะครับ หนึ่ง เจ้าอธิการแห่งจีวร ดูแลพวกจีวร มีการรับจีวรมาเท่าใด สิแจกจีวรเท่าใด เก็บจั่งใดแบบนี้ เป็นต้น สอง เจ้าอธิการแห่งอาหาร เรื่องการจัดอาหาร แจกอาหาร บ่ว่าจะแจกอาหารในวัด หรือว่าแจก หรือว่านิมนต์พระไปกิจนิมนต์เป็นต้น ก็จัดเป็นเจ้าอธิการของอาหารที่จะต้องดูแล สาม เจ้าอธิการแห่งเสนาสนะ เรื่องการจัดเสนาสนะ เฮาจะได้เห็นที่เพิ่นเฮ็ดตามพระธรรมวินัย คือมีการแจกเสนาสนะตามลำดับพรรษา ก่อนเข้าพรรษาเพิ่นจะมีการให้แจกเสนาสนะ บ่ได้อยู่หม่องเก่าตลอด สี่ เจ้าอธิการแห่งอาราม คือดูแลวัดวานี่แหละ ดูแลวัดวาศาสนา สมัยปัจจุบันเอิ้นว่าเจ้าอาวาส ดูแลทั้งหมดที่เป็นศาสนวัตถุ ที่เป็นศาสนวัตถุ หรือว่าสถานที่ หรือว่าที่เฮาเอิ้นในปัจจุบันเป็นเจ้าอาวาส เป็นเจ้าอาวาส ดูแลสถานที่ เป็นเจ้าถิ่น ดูแลหมู่คณะ แล้วก็ห้า เจ้าอธิการแห่งคลัง เจ้าอธิการแห่งคลังก็คือดูแลที่เฮาเห็นนั่นคือคลังสงฆ์นะครับ ก็จะมีพวกบริขารเป็นต้นหลายๆอย่างนะครับ ที่มารวมกัน ก็จะมีหน้าที่หลายๆอย่าง ข้อที่ห้า ผ้าอันควรทำกฐินมีเท่าไหร่อะไรบ้าง ผ้าอันควรทำกฐินมีเท่าไหร่อะไรบ้าง ผ้าที่จะเป็นกฐินนี่มีอยู่ห้าอย่าง หนึ่ง ผ้าใหม่ สอง ผ้าเทียมใหม่ สาม ผ้าเก่า สี่ ผ้าบังสุกุล ห้า ผ้าตามร้านค้า จะมีผ้าห้าประเภท จะเป็นผ้าใหม่ เช่นได้ผ้ามาใหม่ๆ ที่ยังบ่ทันได้ตัด ที่เป็นเกาะ เป็นเกาะเนี่ย ผ้าใหม่เป็นต้น ผ้าเทียมใหม่ หรือว่าเป็นผ้าเก่า มาซัก มาซัก ก็สามารถเฮ็ดเป็นผ้ากฐินได้ ในกรณีที่บ่มีอีหลี สี่ เป็นผ้าบังสุกุล ก็คือผ้าที่เขาเอาไปห่อศพ หรือว่าไปถิ่มตามป่าช้า หรือว่าตามกองขยะเป็นต้นไปนี่นะ หรือว่าผ้าที่มันเปื้อน มันเปื้อนฝุ่นพวกนี้ เอามาเป็นผ้าบังสุกุล แล้วก็มาทำเป็นผ้าที่จะเฮ็ดเป็นผ้ากฐิน แล้วก็ผ้าทำตามร้านค้า ปัจจุบันญาติโยมผู้มีกะตัง มีอันกินมีอันใช้เนาะ มีเงิน ก็ไปซื้อผ้าสำเร็จรูปมาเฮ็ดเป็นผ้ากฐินที่เฮาเห็นปัจจุบันนะ ข้อที่หก อธิษฐานผ้ากฐินด้วยผ้าสังฆาฏิว่าอย่างไร อธิษฐานผ้ากฐินด้วยผ้าสังฆาฏินะครับ อิมายะ สังฆาติยา กฐินัง อัฏฐรามิ ข้าพเจ้ากรานซึ่งผ้ากฐินด้วยสังฆาฏินี้ ข้อที่เจ็ด อธิษฐานผ้ากฐินด้วยผ้าอุตราสงค์ว่าอย่างไร ง่ายๆ นะ ข้อนี้ง่ายๆ ก็คือ อิมินา อุตราสังเฆนะ กฐินัง อัฏฐรามิ ข้าพเจ้ากรานซึ่งผ้ากฐินด้วยผ้าอุตราสงค์นี้ ข้อที่แปด อธิษฐานผ้ากฐินด้วยผ้าอันตรวาสกว่าอย่างไร ก็คืออธิษฐานว่า อิมินา อันตรวาสเกนะ กฐินัง อัฏฐรามิ ข้าพเจ้ากรานซึ่งผ้ากฐินด้วยผ้าอันตรวาสกนี้ ผ้าอันตรวาสก ฮู้บ่ คือผ้าหยัง ผ้าสบงนะครับ ผ้าสบง ข้อที่เก้า การบรรพชาด้วยไตรสรณคมน์ แบ่งเป็นกี่ตอนอะไรบ้าง ตัวนี้ การบรรพชาด้วยไตรสรณคมน์ ที่เฮาตอบไป แบ่งเป็นสามตอน หนึ่ง ให้ปัพพชาเปกขะ คือผู้ที่จะบวชเป็นสามเณรเนี่ย โกนผมปลงหนวด โกนผมปลงหนวด บ่ต้องไปเทคิ้วเด้ บ่ต้องเทคิ้ว มีแต่โกนผมปลงหนวด ตามที่เพิ่นกล่าวไว้ โกนผมคือผมเนี่ยนะ โกนผม ปลงหนวด ปลงหนวด ปลงเครา แต่บ่มีบอกว่าเทคิ้ว สองเนี่ย ให้บรรพชาเปกขะนี่ คล้องผ้ากาสายะ หรือคล้องผ้ากาสาวะ คือผ้าจีวรเฮานี่แหละ ผ้าไตรเฮาเนี่ย ข้อที่สามเนี่ย ให้บรรพชาเปกขะ ผู้ที่จะบวชเป็นสามเณร ให้กราบแล้วนั่งกระโยง ประนมมือรับสรณคมน์ บ่แม่นสิตอบว่านั่งกระโยงแล้วกราบ คิดดีๆ ว่านั่งกระโยงแล้วกราบได้บ่ มันบ่ได้ ต้องกราบก่อน แล้วนั่งกระโยง นั่งยองหยอก อันนี้คือตามหนังสือพระไตรปิฎก ให้นั่งกระโยง นั่งยองหยอกนะครับ แล้วก็ประนมมือรับสรณคมน์ ข้อที่ 10 เนี่ย ในอุปสมบทกรรม อภัพพบุคคล หมายถึงใคร อุปสมบทกรรม คือการบวชเป็นพระนะ อภัพพบุคคล อภัพพบุคคล หมายถึงบุคคลที่บ่สมควรที่จะบวช คือบุคคลที่จะบวชบ่ได้ คือบวชบ่ได้ บวชบ่ขึ้น บวชบ่เป็นพระ ก็มีอยู่สามจำพวกนะครับ จำแนกเป็นสามจำพวกหรือสามประเภท หนึ่ง คนที่มีเพศบกพร่อง เช่น บัณเฑาะก์ อุปโตพยัญชนกะ คนสองเพศ สอง คนประพฤติผิดต่อพระศาสนา เช่น คนฆ่าพระอรหันต์ คนทำลายภิกษุณี คนลักเพศ ไทยสังวาสกะ คนลักเพศ ใส่ผ้าเหลืองเนี่ยห่ม แล้วก็ไปร่วมสังฆกรรม ลักษณะแบบนี้เอิ้นว่าคนลักเพศ ภิกษุผู้เข้าเดียรถี ไปถือศาสนาอื่น ภิกษุเคยต้องอาบัติปาราชิก แล้วก็ภิกษุผู้ทำสังฆเภท ทำสงฆ์ให้แตกแยกกัน ทำโลหิตุบาท ทำพระโลหิตให้ห่อ ก็คือทำลายพระพุทธเจ้า จนเกิดเลือดตกยางออก ประเภทที่สามคือคนทำผิดต่อกำเนิดของตน ก็คือคนที่มีความผิดต่อพ่อต่อแม่เจ้าของ เอิ้นว่าต่อกำเนิดของตน ก็หมายถึงคนฆ่ามารดา คนฆ่าแม่ คนฆ่าบิดา คนฆ่าพ่อ คนฆ่าพ่อ คนฆ่าแม่เนี่ย แม้จะบวชมาเป็นพระก็บวชบ่ขึ้น จะบวชตั้ง 100 ครั้งก็บวชไม่ขึ้นนะ อันนี้ก็คือความหมายของอภัพพบุคคล หมายถึงบุคคลที่ไม่สมควรที่จะได้บวช หรือห้ามบวชในพระศาสนา ถึงจะบวชก็บวชไม่ขึ้น จำแนกโดยประเภทมีสามประเภท หนึ่ง คนที่มีเพศบกพร่อง สอง คนที่มีความผิดต่อพระศาสนา คนที่ทำผิดต่อพระศาสนาของเจ้าของ สาม ผู้ที่มีความผิดต่อกำเนิดของตนเอง เฮ็ดผิดต่อกำเนิดของเจ้าของ คือผู้เป็นพ่อเป็นแม่ อันนี้ก็คือความหมายของข้อที่ 10 ให้เวลา 3 ชั่วโมง เวลาหลายเนาะ